그러면 내심 대비만 해도 돼. 내심 때 어차피 그거 어? 계산을 못했어요. 답을. 마지막만 안 나와. 마지막 부분 확인해 보자. 야, 내가 그래서 수업 촬영하려고 유심을 하나 더 산 거 아니야? 진짜 내가 이놈의 온라인이 뭔지 젠장. 라이브 수업 하는데 끊기는 거 짜증나가지고 유심 새로 파서 무제한 요금제로 바꾸고. 근데 우리는 어차피 뭐 애들 다 오니까. 거기 22번을 개인적으로 일단은 첫 번째 여러분들이 문제 상황을 파악할 때 그때는 물론 1부터 10까지 넣어야 되지만 1부터 10까지 넣는 거는 그냥 등비 이거 해보면 등비 형태 나오죠, 그죠? 등비 형태 나오고 공비 얼마 나와? 16분의 1 나와요, 그죠? 공비 16분의 1. 근데 그러면 결국에 첫째 항 문제인데 첫째 항 얼마? 첫째 항 4분의 1. 이 두 개가 맞으면 답은 무조건 나와. 그지 않아? 등비수 합공식에 넣으면 되잖아. 일단 결론은 그런데 봐봐. 일단 그 전에 상황을 파악해야 되는 게 과연 이놈의 이 베타 뭐야 알파야? 알파 m 베타 m 얘네들 어떻게 되냐? x가 0에서 4m 파이까지거든. 그러니까 m을 일단 문제 파악하는 게 필요한 사람은 m을 1 넣어요. 알았어? 이 상황이 그래프가 어떻게 되는지 아니면 교점 개수를 구하는 게 어떻게 되는지를. 근데 m은 1 넣어버리면 그래프 개수가 너무 작으니까 한 적당히 뭐 2, 3개 정도 2나 3 정도 넣어보면 그래프 개형 모양이 나오고, 그 다음에 이게 지금 가조건을 보면 4n-4인데 어차피 n에다가 1, 2, 3도 넣을 거 아니야. 그럼 스타트는 얘는 0부터 2파이까지. 그 다음 나 조건은 뭐야? 2파이에서 4파이까지지. 그러니까 이 함수 자체가 4 사인 2분의 파이라는 주기가 4파이짜리 최대값이 4인 그래프를 정확하게 반을 잘라가지고, 그럼 첫 번째 그래프 스타트는 뭐겠냐고. 첫 번째 그래프 스타트는 이렇게 되는 최대값 4짜리 그래프가, 그죠? 2파이가 지금 얘는 절반이잖아. 원래 주기가 4파이니까 2파이가 딱 그려지고 이게 가조건에서 나오는 거야. 그럼 나 조건은 어떻게 돼? 그 다음에 나 조건은 다음 2파이 얘네다 1 넣은 거야 지금. 알았어? 얘네다 1 넣고 2 넣으면 어떤 패턴인지가 보여. 왜? fx에다가 앞에 2의 거듭적으로 곱했잖아. 실제로 미적분에도 이거 있어요. 이렇게 생긴 형태. 그래서 그걸 적분하는 문제가 있어. 알았어? 그러니까 이렇게 그래프를 그린 다음에 이런 식으로 그래프가 쭉 이렇게 줄어드는 애들도 있고, 어떤 애들은 이거를 여기다가 집어넣어. 2의 거듭제곱을 주기에다가. 그럼 주기가 어떻게 되겠어? 짧아지거나 늘어나거나 하겠지. 그죠? 그럼 그때를 정적분을 해가지고 정적분이 0이 되는 게 개수가 몇 개다. 그게 아마 문제가 51개 되는 거잖아. 53개인가? 홀수였어. 그런 문제도 있고. 그러니까 어쨌든 이런 거듭제곱이 들어가는 사인 곡선은 자주 나오니까 킬러에서. 이 다음은 어떻게 되냐 이제. 폭은 그대로인데 이 앞에 나 조건을 보면은 2의 거듭제곱이 위에보다 하나 적죠. 걔는 2분의 1을 때려야 돼. 그러니까 어떻게 돼? 절반인 2가 되겠지. 그죠? 이런 식으로 계속해서 어떻게 돼? 다음은 계속 반 가겠지. 그지? 이렇게 되는 거야. 자, 그랬을 때 이거를 여러분들은 m으로 일반화시켜서 만들긴 하는데, 자, 그 다음에 보면은 gx가 y는 pm과 pm이라는 값은 그러니까 m을 하나 정하면 pm 4m-1 알파 m, 베타 m 이게 다 정해지는 거거든.
근데 서로 다른 4m-1개의 점에서 만난대요. 근데 그래프를 그렸을 때 교점이 보통 여러분들 보면은 쫙 그으면 이 봉우리 하나당 2개씩이 나온단 말이야. 그러면은 4m-1은 뭐냐? 4m-1을 보통 이제 4m에서 1 빼는 걸로 생각할 수도 있겠지만 한 봉우리가 몇 개씩 생겨요? 일단 2개씩 생기지. 그러면 상식적으로 얘가 홀수계가 된다는 거 어떻게 되겠어? 2개 가다가 내가 여기서 PM을 딱 그으면 마지막에서는 접하는 곳에서 PM이 만나야 돼. 마지막은 이거 아니야 이거? PM이 마지막 거에서. 그래야 이게 홀수계가 나오겠지. 이해됐죠? 그럼 잡을 때 얘는 한 봉우리당 2개씩인데 왜 4m이지? 2를 이렇게 하면 이런 식으로 가도 되고 아니면 어떻게 합니까? 2에 2m-1 해서 플러스 1을 해도 되지 않니? 그죠? 이런 식으로 만들어도 되죠. 이게 더 보기 편할걸? 왠지 알아? 이 마지막에 플러스 누구야? 얘지. 그 앞에까지는 몇 개였고 2개씩이었고 그럼 이 봉우리가 몇 개의 봉우리? 2m-1개 나와야 되는 거네. 이렇게 보는 게 이제 이 다음이 어떻게 끝에가 어떤 모양 될지 찾는 데 제일 좋아요. 보는데. 알겠습니까? 어떤 문제는 빼기 1이 더 나올 수도 있고 대부분은 접하는 거에서 끝날 때는 이렇게 보시면 돼요. 알았지? 그랬을 때 문제에서 보면 자 알파-m, 베타-m의 정체가 가장 큰 게 베타-m이야. 그지? 가장 큰 게 베타-m이면은 이게 끝 여기다가 굳이 그릴 필요 없었는데 여기다 그리면 되죠. 그죠? 쭉 왔어. 오다가 계속 낮아지는 거야. 알았지? 낮아지다가 왔다가 여기서 이렇게 깔리는데 마지막 여기가 PM인 거고 여기가 누구겠어요? 4m 파이에서 끝나는데 그러면은 X값 중에 가장 큰 놈이 베타임이니까 얘가 누구야? 이게 베타임인 거야. 얘가 이 점이. 알았어? 이게 베타임인 거야. 그 다음에 얘 누군지 알겠지? 그러면은 하나씩 이 하나가 얼마짜리야? 2파이씩이니까 그럼 얘는 4를 어떻게 묶을까? 그냥 이렇게 쓰면 되지 않을까요? 그리고 쭈르륵 가다가 알파임이 뭐야? 제일 작은 거냐? 제일 작은 거니까 여기 있죠. 여기 이렇게 가면 여기서 이렇게 왔을 건데 여기야 여기 요놈. 알았어? 어차피 우리는 저 알파임을 구하자는 느낌이 아니라 그냥 그 함수의 대칭성 같은 거 써먹자 이거. 그지? 어차피 이제 뭐 삼각함수니까 사인 그래프니까 이해됐어? 이런 식으로 가자. 그래서 베타임이 너랑 너의 중간 값이고, 그죠? 그 중간 값을 얻다가 마지막 요 그래프에다 집어넣었을 때 나오는 게 PM이고, 그걸 X 값으로 갖는 게 누구요? 알파 M인 건데, 이제 M을 K로 바꾸면 거기서 이야기하는 알파 K, 베타 K가 들어가겠지. 그죠? 응? 그러면은 첫째 항이요? K가 1인 거잖아. 그죠? K가 1이면 첫째 항은 사실 여기서 첫째 항을 구하는 거는 이 상태에서 그냥 M 값을 싹 다 1로 바꾸는 게 첫째 항인 거야. 알았어? 이해되지? M 값이 1일 때가 봐봐. 현재 이 상황에서 M이 1이면 뭐예요? 그냥 이거야. 이거고 그 다음에 여기야 여기. 그럼 3개란 얘기네 교점이. 그죠? 그럼 여기가 P1인 거예요. M이 1이니까. 뭔 말인지 알겠지? 그럼 얘 정체는 뭔데? 이게 알파 1인 거지. 그 다음 여기가 누구야? 베타 1인 거고. 됐죠? 그럼 거기에 있는 그 수열 모양 있잖아. 그 시그마 안쪽에 있는 베타 K, 알파 K 이렇게 돼 있는 애들을 전부 다 이 아이들이 들어가면 되지. 알겠죠? 그러니까 여기는 공비 16분의 1인 거 찾는 것도 잘한 거고. 근데 사실 이게 나중에 이거를 어차피 문제라는 게 여기서 10을 무한대로 바꾸면 그대로 등비급수로 가는 거야. 어차피. 그죠? 이 자체가. 그래서 테마는 그러니까 수열 파트는 해놓으면 어쨌든 확률이 높은 게
수원수투 쪽에서 나오든 미적분에서 나오든 어쨌든 이게 활용될 수 있지. 여기도 그대로 해가지고 위에 시그마 부분을 10을 무한대로 바꾸면 등비급수 문제로 바뀌니까. 알겠어? 내가 수열 극한할 때도 그랬잖아. 수열을 정확하게 파악해야지 극한 구하는 건 어렵지 않다고. 그래서 그거를 F니까 F면 사인에다 집어넣어야 되구나. 그죠? 근데 우리가 이거를 알파를 꼭 구해가지고 집어넣어야 될까? 알파를? 생각을 해봐봐. 알파 값을 정확하게 구할 수 있어요. 이게 계속 변화되는데 여기를? 방정식으로 풀 수 있는 것도 아니고. 그죠? 근데 중요한 건 그거잖아. 이게 삼각함수, 우리 수원의 삼각함수 풀다 보면 이런 방정식에서 봐봐. 어차피 나는 이 그래프가 사인 그래프인데 내가 필요한 건 알파 K가 아니야. 사인에 들어가 있는 알파 K 값이 필요한 거지. 그죠? 그럼 생각해봐. 어차피 여기다가 앞에 물론 여기 들어가겠죠. 얘가 지금 상관없겠구나. 얘는 지금 어쨌든 첫 번째 녀석이니까 4 사인 2분의 x에다가 여기에 알파 m이 들어가는 녀석인데. 그죠? 어쨌든 넣으면 결과가 얼마인 거야? 얘 아니야? 그지? 결국은 얘잖아. 그러니까 알파를 구하려고 하면 알파 k하고 보통 삼각함수 니네 다른 삼각함수 문제를 생각해 보세요. 어려운 문제일수록 이 값을 구해서 특수하게 나와가지고 집어넣는 문제가 아니라 그냥 얘를 넣으면 사인 알파 k 형태나 2분의 알파 k가 나와서 이게 얘랑 연관 있는 문제들이 훨씬 많아. 알겠어? 그러니까 단적인 예로 자 얘가 얼마예요? 3파이죠. 그지? 그럼 내가 2분의 알파 1 플러스 베타 1을 하는데 알파 1 예를 들어서 사인만 구한다고 치자. 4는 필요 없고 그러면 2분의 알파 1 하고 베타 1이 지금 뭐야? 3파이잖아. 베타는 전부 다 이런 형태야. 그럼 각변환이 되겠지 그냥. 그럼 얘는 결국 뭐를 구하는 거하고 똑같아. 2분의 알파 1의 사인 값을 가지고 계산하면 되는 문제인 거지. 알겠죠? 알파 k의 그 값을 구할 필요는 없다는 거죠. 오케이? 사인 2분의 알파 k만 구하면 끝나는 거예요. 이걸 이용하면 돼요. 이걸 이용해서 계산을 하면 된다. 어차피 저게 코사인으로 변형되니까. 그지? 코사인으로 변형 2분의 3파이잖아. 그러니까 이걸 알면은 이걸 가지고 코사인 값 이용하는 거 걷다가 그 마이너스 붙여서 알겠지? 그렇기 때문에 쌤 이야기는 알파 1을 구하려고 하지만 요거 가지고 계산하라고. 이걸로 코사인을 구하든 마이너스 코사인을 구하든 하면 되는 거지. 알았나? 그게 지금 쌤이 16분의 하고 앞뒤 두 개 있잖아. 그거 중에 하나만 먼저 구한 거야. 알았어? 그잖아. 두 개 더한 거 했지. 베타 K 플러스 알파 K. 그럼 봐봐. 여기까지 이해됐죠? 그러면은 그대로 가보면 F의 지금 첫째 항 구한다고 생각하고 보면 그 첫째 항 구하는 패턴이 그냥 다음 구하는 패턴하고 똑같은 거야. 베타 1 더하기 알파 1 곱하기 이것만 구하면 되지 이 문제. 빼기가 누구 빼기 누구야? 맞지? 베타 빼기 알파죠? 이거 구하는 것만 이해를 하시면 다음은 뭐 걱정 없죠. 그럼 봐봐. 이걸 했더니 뭐가 나왔어? 마이너스 코사인 2분의 알파 1 나오는 거 인정? 각변환. 그러면은 얘들은 반대로 빼는데 여기랑 똑같은 느낌으로 가면 되지 않냐? 그지? 사인에다가 이번에는 근데 여기가 누가 들어가? 3파이가 들어가는데 어차피 2분의 3파이에서 빼기를 한단 말이지. 근데 어차피 사인은 기함수니까 그래서 마이너스의 코사인 2분의 알파 1이 똑같이 나와. 이게 첫째 항이가 이게. 걷다가 얼마 나눠? 밑에 뭐 분모랑 있잖아. 그는 그 다음 계산이고. 일단은 사인 예. 2분의 1이잖아요. 2분의 1 아닌가? 근데 첫 번째 거는 쉽게 나오죠. 얘는 특수가 그러니까 계산할 수 있는데 이게 계속 숫자가 바뀌면은 근데 어차피 이거는 뭐하고 똑같아? 1마이너스 사인 제곱이니까 결국 사인이 필요한 거야. 알았어? 예. 근데 대놓고
1 마이너스가 있어. 4분의 3. 맞지? 그런 거야. 4분의 3이 나왔어. 그러면 분모가 있잖아. 뭐가? 1 마이너스의 16분의 얘네들이 나온 이유가 그거 통째로 걔네들 가지고 사인 제곱 만들어 주려고 있는 거야. 알았어? 내가 지금 사인 앞에 4 빼고 했어. 원리 설명해 주려고 그냥. 알았지? 그럼 지금 4가 들어있고 하나당 4 들어있으면 16인 거거든. 알았냐? 그럼 분모에 16이 왜 있겠냐고. 그 16 약분하려고 있는 거지. 그지? 그럼 결국에 16이 약분 됐어. 그럼 뭐만 남아? 1 빼기 코사인 제곱인 거지. 그럼 그 자체가 뭐야? 사인 제곱인 거지. 오케이? 근데 사인 값이 뭐라고? PM이라고. 오케이? 따라서 그 괄호 안은 전체가 뭐야? PM 제곱인 거야. 이해됩니까? 지금 그 사인 값이 PM이다. 이거 사인 값 바로 이렇게 PM으로 바꾸는 게 힘들면 삼각함수 다시 공부해야지. 네? 이거는 무슨 유형인 줄 알아? 그 수능 특강이 이제 연계될 때 이런 느낌이에요. 그 니네 이거 해본 적 있지? 사인 그래프 처음 배울 때 막 이렇게 해가지고 이렇게 해서 이거 3분의 1이야. 사인인데 그럼 이거 해 구하냐? 실근의 합 구하되 이거 해 구해? 3분의 1인 거? 아니잖아. 그죠? 아니잖아. 이거 안 구하는데 얘는 왜 자꾸 구하려고 그래? 요거랑 같은 유형이야. 수학은 그게 참 그지같이. 유형은 같은데 난이도는 극강의 차이죠. 됐어? 그걸로 해보시면 나와요. 이제 거의 다 했어요. 내신 기간 때 여러분들이 풀었던 난이도들보다도 비슷하거나 쉽거나 한데 수원이 우리 그 수원은 준킬러 문제가 인간의 기억이라는 게 삼각함수 쪽은 오히려 더 훨씬 나았을 텐데. 많이 하다 보면 그냥 손이 익히는 거예요. 기출 문제 같은 거는 손이 기억하는 거. 그래서 기출을 빨리 정리를 하고 이제 우리가 기출이 아닌 것들, 기출이 변형됐거나 완전 새로운 것들을 이제 해야 되니까. 난 서점 그때 갔는데 뭐 때문에 갔더라? 아, 다른 학년, 다른 애들 그 개념 교재나 이런 거 보려고 서점 갔다가 수능 특강이 나와 있는 거야. 겁나 쌓여 있는 거야. 봤더니 작년 거야. 이게 왜 쌓여 있는지 모르겠어. 그니까 아니 그러니까 난 겁나 황당했어. 그 정도 쌓여 있으면 이거 이번 거 니네 거 나온 거고. 내가 나왔다고? 표지가 왜 안 읽지? 봤어. 수학을 딱 펼쳤다. 수학을 딱 펼치자마자 엥? 다시 너봐 2022학년도 뭐야? 왜? 이게 왜 여기 쌓여 있는 건데? 애들이 다시 풀기 하나? 아, 너무 왜냐면 다른 것들은 다 폐기했거든. 다른 건 다 빨리빨리 폐기하는 수능 특강. 어차피 EBS 거는 그럴 거야. 아마 단가도 싸가지고. 자, 교재 질문을 받아볼까요? 저거 다 질문이에요. 응? 이거? 앞에 2학년 애들. 예. 이것도 지금 걸러진 거야. 더 있어. 그때 아니야. 다시 한 번만. 100번 때 전이었어. 내가 갖고 있어. 내가 갖고 있어. 지수로그 함수. 아닌데? 잠깐만. 그때 사진을 찍어서 한번 풀었었는데 120번부터 그 중간에 건너 떴었구나.
질문. 여기 좀 무난하지 않냐 이쪽은? 그래도 지수로그 뒷부분. 154는 안 할게요. 제발. (150번에) 지금 로그 x의 소수분을 fx라고 하자. 이 정수분 소수분이 출제 비율이 많이 줄어들긴 했어요. 예전보다. 워낙 이제 고여 있어가지고 여기도 가볍게 나올 거 가볍게. 여기 문과 30번이긴 한데 이 정도는 아니긴 할 텐데 아무튼 나오긴 하겠죠. 다음 조건을 만족시키는 두 자연수 A, B의 모든 순서상 A, B의 개수를 구하시오. 자, A, B가 B가 더 크고 20 이하의 자연수고 일단 로그 B 빼기 로그 A인데 일단 중요한 건 이런 문제들의 첫 시작은 150번. 첫 시작은 무조건 정수분과 소수분으로 쓰는 거야. A를 n 플러스 알파 로그 B를 m 플러스 베타 뭐 이런 식으로 정수분 소수분 나눠서 알겠지? 근데 소수분을 fx라고 했기 때문에 그러면 fx는 그냥 여기서 fa라고 하면 되겠네요. fb 이렇게 그죠? 로그 x의 소수분을 fx 이렇게 쓰면 되고 됐나? 그러면 로그 b 자리에 로그 a 자리에 그대로 넣어주면 돼요. 알았지? 근데 사실 그 계산할 때는 알파 베타가 더 편하게 하는. 넣어볼래? 그러면 어떻게 돼? n 플러스 알파 빼기 n 플러스 베타. a에서 b 빼는 건가? b에서 a 빼는 건가? 이거 하고 그 다음에 뭐 같아? 왜? fa 빼기 fb면 알파 빼기 베타. 야, 힘을 주체를 못하고 또 찢어봐. 이거야. 책 찢었어. 그 부등식 풀면 되지 않을까요 이제? 두 자연수 근데 어차피 정수분이 달라가지고 이거는 넣어봐야겠네. 어디 정리해보자. m 플러스 m 마이너스 n 그 다음에 알파 마이너스 베타에다가 그럼 2배인가요? 지금 알파 마이너스 베타가 똑같은 게 넘어오지? 2배의 알파 마이너스 베타 이렇게 되겠죠. 근데 중요한 거는 봐봐. 정수분 소수분 풀 때 부등식이나 이런 걸 풀 때 여기하고 추가적으로 항상 들어있는 게 있어. 뭔지 알아? 소수부분 범위. 알지? 소수부분은 무조건 알파 베타 둘 다 어때요? 0에서 1 사이야. 그렇기 때문에 지금 봐봐. 소수분이 이런 계산 이거거든. 이거 범위 나오겠지. 그죠? 이거 부등식 범위 나올 거 아니야. 2알파랑 2베타 두 개 빼면 되겠지. 그럼 그 범위가 요거 그 범위보다 얘가 더 작다는 얘기잖아. 그러면 m-n 값이 나올 수 있는 게 얼마인지가 나와요. 상식적으로 생각해 봐도 돼. 자, 소수분 두 개를 뺐어. 알았지? 직관적으로 봐도 돼요. 소수분 두 개를 뺐다. 그럼 지가 해봤자 뭐 0.999 얼마겠지? 제일 클 수 있는 맥시멈이. 그러면은 두 개를 빼면 1이 되냐고 안 되냐고. 안 되잖아요. 소수분 1이 안 되니까. 그지? 그럼 2배를 했어. 그럼 얘가 2를 넘겠냐? 못 넘어. 1.9999 이게 맥시멈일 거 아니야. 그럼 나올 수 있는 값이 얼마? 1 아니면 0. 그죠? 1이나 0 이렇게 나올 수 있죠. 알았어? 누가 더 크다는 이야기가 있잖아. 그지? B가 더 크니까 지금 음수가 나올 일은 없겠지. 그죠? 그래서 정수 두 개를 뺀 게 0 아니면 1이 나오는 케이스로 나눠져요. 알겠습니까? 정수분이 두 숫자의 정수분이 생각해봐봐. 지금 B가 더 큰데 B의 정수분이 그러면은 로그 애당초에 처음부터 로그 A하고 로그 B 중에 로그 B가 당연히 더 큰 거 아니에요.
이게 기본으로 깔려 있죠. 안 그러면 이거는 마이너스 1도 가능한 거야, 문제가. 근데 가에서 A, B가 22하기 때문에 맞지? 그런 식으로 잡으시면 돼요. 소수 부분도 크게 비교할 수 있으면 좋은데. 그래서 두 가지 케이스. 정수 부분이 서로 같을 경우하고 1 차이가 날 경우. 정수 부분이 같다는 게 무슨 뜻이야? 같은 자릿수란 얘기지. 한 자릿 숫자든가 두 자릿 숫자든가. 그 다음에 정수 부분 차이가 1 난다는 게 뭔 뜻이야? 하나가 두 자리면 하나는 한 자리란 얘기죠. 그죠? 나눠서 하시면 돼요. 또 그러면 M이랑 A는 나오는데 알파랑 베타는 어떻게 돼요? 뭐가? 알파에서 베타를 뺀게 음. 표가 나왔잖아요. 음. 그럼 알파 마이너스 베타는 무조건 양수가 돼야 돼요. 그죠? 지금 어차피 두 개 뺐을 때 0일 때는 깔끔하게 나올 거고 두 개 뺐을 때 1이면은 자릿수 차이가 나니까 소수 부분이 필요한가? 지금 나의 부등식에다가 이거는 무조건 어떻게 하냐면 이거는 그 소수 부분 없애고 식을 만들어야 돼 무조건. 그러니까 여기서 보면은 이 부등식 있잖아. 여기에서 mn이 이렇게 정해져 있어. 그러면은 알파하고 베타 자리에 이 로그들을 집어넣어 가지고 식을 만들어야 돼요. 이 소수 부분 계속 갖고 가면 안 돼요. 소수 부분은 늘 로그 계산할 때 범위가 들어가고 나서 얘들은 사라져야 돼. 왜냐면 소수 부분 가지고 값을 계산 못 하거든. 얘들은. 알았지? 물론 이제 자연수니까 당연히 소수 부분이 존재하겠죠. 깔끔하게 떨어지는 거 아니면. 근데 걔네들 계산할 때는 무조건 알파 베타는 사라지고 A, B 가지고만 계산해야 돼요. 이해됐지? 그러니까 봐봐 이거야. 로그 A가 그러면은 어차피 지금 만약에 둘 차이가 1이 난다고 했을 때 그럼 M은 얼마야? M은 얼마? 1이죠. 두 자리니까 얘는 0일 거 아니야. 그럼 무조건 알파 자리에 로그 A 집어넣고 베타 자리에 로그 B 빼기 1을 집어넣어. 알았지? 집어넣어. 얘네들을. 오케이? 그럼 집어넣으면 부등식이 뭐가 나와? A, B에 대한 부등식이 나와요. 그럼 거기서 자연수 A, B 관계가 나오는 거지. 무조건 그렇게 해야 돼. 소수 부분. 알았어? 이해되죠? 지금 문제 집중해서 봐야 돼. B는 22하야. 그렇기 때문에 두 자리까지밖에 안 되니까 정수 부분이 1까지밖에 안 돼요. 그러면은 n-n이 두 배의 요 부등식에 보면은 로그 A 빼기 로그 B 플러스 1 이렇게 들어가는 상황이 온다고. 알았어? 그리고 이게 얼마냐? 1이죠. 그지? mn이 지금 1이랑 0이니까 이거 풀면 된다고. 알았어? 또 질문. 응? 152번. 지금 대표적으로 지수로그에서 킬로그램은 또 있어요. 개수색이 그 막 고인 거 몇 개 있지, 유명한 거 몇 개 있어요. 한 7개 정도 있는데 그 중에 여기는 중킬러니까 그나마 얌전한 애들 들어 있고 좀 생각 좀 해야 되는 애들은 이제 킬러 교재 나오면 거기에 들어 있을 텐데. 답지가 또 안 보이기 시작했어. 네? 뭐가? 답지가 좀 이따 끝나고 이 뭐야? 민석. 민석 거 아닌데? 어? 쌤 거요. 왜 답지가 안 보인다 무슨? 뭐야? 이거 그때 복사 더 하고 남은 거요. 남은 거예요? 네 복사할 때 하나 더 한 거야. 혹시나 해서. 봐봐, 역시나 해서. 제게 없어요 집에. 그때 못 가져가지고 못 받아가지고. 나중에 스캔 따줄게. 더 뽑아줄게. 그러면 다음 요거 오늘 준 거 교재 답지 부분은 한 우리 지금 7명이니까 14개 정도 뽑으면 되겠죠. 이것도 2주 안에 끝내야 되는 거예요. 오늘부터는 아니고 일단 이거 앞에 거 오답 다 하고 그게 중요하니까.
알았어? 오답 다 하고 나서 하는 거니까. 자, 152호 볼게요. 지금 일단 이 문제 같은 경우는 F1, F2, F3 이렇게 물어봤는데 출제자가 이런 식으로 무식하게 물어볼 때는 하나씩 구하라는 얘기예요. 맞지? 그리고 얘는 일반항으로 이쁘게 식을 만드는 게 아니라 그냥 n에다가 1 넣었을 때 몇 개 이렇게 직접 찾으라는 거거든. 그러니까 이런 거 기출을 풀어볼 때는 만약에 시간이 부족하다 그러면 하나 정도만 해보면 돼. 그러니까 2 할 줄 알면 2하고 3은 무조건 할 수 있거든. 적당히 1은 너무 적으니까 2나 3으로. 자, A 좌표가 마이너스 2,3n이에요. 마이너스 2,3n 제곱. 그 다음에 와 이거 내신때 너무 많이 했다. 신발끈 우리는 신발끈 써야지. 남들은 안 써도. 원래는 안 쓰죠. 원래는 어느 책이든 신발끈 쓰는 책은 없죠. 그냥 뭐냐 사각형 구해가지고 삼각형 3개 빼지. 그러지 마. 신발끈 아니 그게 아니라 우리는 그렇게 안 할 건데 대부분 이제 모범 답안들은 다 그렇게 생겼다 그거지. 왜냐면 이 삼각형이 이런 느낌이잖아. 원점이니까 띠용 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 이러면 미쳤지. 설마 이거야. 진짜라니까. 사각형에서 하나 둘 셋 빼. 다음 생에 하시고. 자, 원점 있으면 그냥 곱해서 빼. 그죠? 그래서 A 3의 n제곱 더하기 2b. 그래서 선생님 이렇게 뺀 거야. 그죠? 플러스 만들면 되니까. 그리고 절대가 안 씌워도 돼. 그거에 2분의 1 하면 이게 넓이다. 내가 했잖아. 삼각형의 모든 좌표가 나왔을 때의 넓이는 제발 부탁인데 원점 아니어도 원점으로 보내라 했지 내가. 그래서 이렇게 곱하고 이렇게 곱하고 두 개 빼가지고 2분의 1 하는 게 심벌끈이고 3개짜리 그냥 완전 그 우리 막 해가지고 빗금쳐서 하는 거 그거는 무식한 방법이에요. 근데 넓이가 50 이하래요. 50 이하래. 그러면은 50 이하 요거 일단 첫 번째 걸 세팅해 놓고 그 다음에 b가 로그 2의 a보다 작거나 같다 이렇게 돼 있죠. 그지? b가 로그 2. 이거를 보통 대부분 이제 개수 관한 문제 풀 때 내가 항상 강조하잖아. 야, 니네 로그 계산이 편하냐, 지수 계산이 편하냐? 그래, 편한 걸로 해라. 로그가 편하신 분들은 정말 대단한 거고. 로그가 거듭적으로 편하죠. 예. 로그 2, 나 이렇게 물어보지. 로그 2의 3 계산이 편하냐, 2의 세제곱이 편하냐? 거듭적으로 편하지. 직관적으로 그냥 거듭적으로 하면 되니까. 그래서 이거는 어떻게 하면 돼요? 2의 b제곱하고 이렇게 해서 바꾸면 좀 편하죠. 이렇게. 순수성 잡을 때. 알았어? 잡을 때 편하고. 이해됩니까? 순서상 찾을 때 이제 만족하는 거 되는지 할 때 이거 넣을 거냐고. 이걸 A를 넣을 때마다 그럼 A 숫자가 늘어가면 이게 정수분이 얼마인지 체크한 다음에 그걸 써야 되잖아. 그러지 말고 넣어. 맞지? 그러면은 A의 3의 n제곱 플러스 2B가 102하고 맞죠? 요거하고 두 개. 그래서 문제에서 이렇게 나온 거야. 보통은 이런 거를 이제 깔끔하게 다 해가지고 깔끔하게 식으로 뭐 일반항 같은 게 식이 나오면 그런 문제들은 n에 대한 식을 물어보는데 얘는 뭐야? 그냥 1일 때, 2일 때, 3일 때 물어봤다는 건 노가다 해야 된다는 얘기거든. 알았지? 그러니까 n에다 2 넣어서 해보면 1, 3도 똑같은 방법으로 가니까 다 해볼 필요는 없어요. 얘는 이 정도만 해보시면 돼요. 그 노가다 패턴이 똑같다는 얘기죠. 예, 1을 하나, 3을 하나, 2를 하나. 그 최종 모양이 요것만 딱 나오면 돼요. 요거. 그래서 n에다가 1 넣었다. 그러면 뭘 풀면 돼? 3a 플러스 2b. 그잖아. n에다가 1이면 이거하고 이거 만족하는 거 찾으면 된다. 이해됐어? 그 말이야. n이 2면 9a 플러스 2b인데 요거 만족하는 거. 그 말이야. 3이면 27a. 그러니까 어차피 그지 뭐 노가다 하는 거. 조금 효율적으로 계산하는 게 있고 아닌 게 있는데 154번은 해볼만 하죠. 154. 또 해?
또 해? 태규 했어 안 했어? 벽입사. 채환이. 민서 했지? 15 맞아요. 15. 이거 답을 이제 외우겠는데요. 15. 우인은 안 물어봐도 되는데. 우리 그때 했잖아. 우린 이미 했잖아요. 얘가 걔인데. 월요일에 한 건데. 이 친구 봐. 푼 건 잘했는데. 논술 시간에. 지금 그래서 했다고. 예. 이거 보세요. 안 하는 사람들 보세요. 이거 지금 그래프가 태규도 봐봐. 이거 지금 이렇게 해서 그래프가 그려지는데, 자 당연히 4x제곱 요거는 이제 가만히 놔두고 움직이질 않고 누가 움직였어? a 때문에 a의 x 식을 외웠네. a의 마이너스 x 플러스 4가 이게 움직인단 말이야. 그죠? 얘가 움직이죠. a 때문에 활처럼 휘는 거지. 얘가 이렇게 휠 수도 있고 극단적으로 겁나 가파르게 휠 수도 있는 건데, 이 안에 있는 격자점을 세는데 어차피 우리는 x값 1일 때 2일 때 3 요거밖에 없어요. 이런 지수를 풀 때는 무조건 x 기준으로 보는 거야. x 넣었을 때 y값 뭐뭐 나오는지. 알았어? 로그에서 격자점 셀 때는 y가 1일 때 x가 몇 개인지, y가 2일 때 x가 몇 개인지 세는 게 제일 효율적이라고. 알았냐? 그럼 이런 형태의 그래프가 나올 수도 있고, 그 다음에 또 어떤 것도 가능해. 이 교점이 여기 있을 수도 있지, 이렇게. 그죠? 그 그림을 따로 그려보시면 되는데, 얘는 개수 셀 때 이렇게 하는 거야. 자, 현재 이 그림이다. 그럼 개수 어떻게 돼? 요거 하나. 그 다음에 1 넣으면 함수값. 그럼 4개지. 함수값이 개수 아닌가? 여기서부터니까 자연수니까. 2 넣으면 16, 16개지. 개수 이렇게 세는 거예요. 그 다음에 3 넣으면 얼마야? A죠. 여기다 넣어야 되는 거 아니야? 이 그래프에 넣어야지. 3 넣으면. 그러면 개수 몇 개? A개. 이렇게 하나. 그럼 문제에서 뭐라 그랬어? 그 개수가 얼마에서 얼마 사이? 20에서 40 사이다. 현재 이 케이스는 전체 개수가 몇 개입니까? 22 플러스 A죠. 그지? 맞지 않냐? 이거 다 더하면 요 한 개 경계선 포함이니까. 그러면 22 플러스 A인데 이게 20에서 이하? 이하 맞지? 이거를 만족하는데 이걸 답을 그냥 쓰면 큰일 나. 왜? 이 그림이 되려면, 그지? 이 그림이 되려면 이 교점이 2랑 3 사이에 있어야 되는 거 아니야. 그죠? 그지? 근데 그거를 연립으로 푸는 경우도 있어. 다 책들은 그렇게 보통 풀거든. 근데 로그로 나오니까 힘드니까 어떻게 하라고? 사이값 정의 쓰라고. 이 교점이 2랑 3 사이에 있으려면 2를 넣었을 때 함수값 2개 중에 이쪽은 얘가 더 크고 3 넣으면 이쪽이 더 커야 되는 거야. 알았어? 그럼 2 넣었을 때는 얼마야? 16이고 2 넣으면 여기는 a제곱이니까 a제곱이 더 커야 돼. 그거나 같다. 그리고 여기 넣었을 때는 3 넣으면 얘는 a인데 3 넣으면 64지. 그래서 64가 a보다 크거나 같아. 이 조건을 만족하는 하에서 이 부등식 만족하는 a. 알았어? 예. 근데 로그로 하면 힘들어지죠, 계산이. 보기 편하잖아. 그지? 그러니까 로그를 교점을 직접 구할 수도 있어. 얘는 평행이동 안 한 모양이라 4의 x제곱 이렇게 하지. a의 마이너스 x 플러스 4. 그냥 교점 어떻게 구해? a의 마이너스 x를 밑으로 내려가지고 묶어서 로그로 하지. 그지? 해설지 풀이죠. 그지 같은 방법이지. 해설지 풀이. 못 한다고. 교점 찾으면 끝나. 교점을 찾는 문제가 아니잖아요. 그죠? 의미가 없어. 전혀 도움되지 않는 내용이에요. 사이값 정의 쓰면 되는데. 그 다음 사이값 정의 이쪽에 쓰면 돼. 여기
똑같아. 그죠? 이쪽에 들어있어야 돼. 맨 끝에는 개수가 말 그대로 겁나 슬림한데 이게 있겠냐? 이게 20개가 되겠냐? 그죠? 그러니까 이 근처에서만 따지시면 돼요. 여기도 있다. 여기도 이렇게. 그지? 이쪽도 전부 다 교점 위치는 뭘로 해? 사이값 정리로. 뒤쪽도 질문이 삼각함수는 다 그 낯이 익을 텐데 여러분들 그 내신 대비할 때 1학기 때 유일하게 여기서 질문했던 게 163번 하나였어요. 몇 명은. 예, 그 다른 학교 기출 문제들 풀다가 막 강남 지역 기출, 뭐 분당 기출 풀다가 예, 몇 명은 개별 질문으로 163번 그림 그려서 해줬단 말이에요. 가운데 쫙 갈라가지고 원의 중심 2개 나오는 거 해줘. 그러니까 그 가운데 쫙 그으면 원의 중심이 2개 찍어야 되잖아. 큰 원 중심하고 작은 원 중심, 그죠? 기억이 새록새록 나지 않으면 다시 풀어보세요. 그래서 이번 주는 주말까지 이번 주는 오답하는 거 위주로 하세요. 알았지? 어? 뭐 그 정도는 아닌데 오답 다 끝난 사람 그렇게 하고 일단 다음 주 수요일까지는 60개만 할게요. 수요일은 알았지? 60개 하고 주말까지는 이제 오답하는 걸로 할 테니까. 어? 뭐 이거 너 차 타냐? 아 바이블? 그거 금요일에 줄게요. 그래서 쌤이 금요일에 한 번씩 다시 공지해 줄게. 왜냐면 그게 매일 다르니까. 금요일은 고쟁이 숙제니까 금요일까지 고쟁이 숙제 하는 거니까 금요일에 어차피 월요일까지 하는 거 숙제. 오잉. 채원아 카톡으로 보내줄게 그거를. 걔를 알았지? 쌤이 지금 다른 데 있는 것 같아. 우리 강원이 내일 오나?